네모야, 놀러가자! 에이 싫어. 나 오늘은 집에 있을래. 왜? 나 집순이잖아. 그냥 집에 있을래. 아니, 이렇게나 날씨가 좋은데? 집이 최고라니까. 들어볼래? 집순이 라이프 행복해 TV 봐 머리 안 감아 안 씻어 아무도 몰르 누워 인스타 리스 봄 유튜브 개꿀잼 왜 사서 고생하 친구야 TV가 있는데 영화관 왜 가? 나가서 마라탕 은근냥 배달 대덕구 습하고 침대박 위험함 나가면 기빨려 나가자. 안 나가 너 알지? 너이지 날 놔줘 냅둬 포기해줘 그리고 커튼 좀 쳐줘 눈부셔 사줄게. 커피도, No. 치킨도, No. 영화도. 이해할 수 없어. 나가잖아 싶어 미쳤다. 자, 내 얘기 좀 들어봐봐. 박순이 라이프 행복해 바다산 깨고 인스타 감성이 카페를 찾아서 이거다 셀카폰 미쳤다잉 친구야 소파에 누워만 있으면 살쪄 또 배달